could be us. So back to what I was saying. It could be us. Don't worry. Don't be run away from the meeting. I take a few minutes because the High Court judge and present chairman of the Telangana State Human Rights Commission, he is going to elaborate to address the gathering. So he is my guru. And his guru is also my guru. This is Ramaswamy Garu. He was Supreme Court judge and was also a National Human Rights Commission member. So I don't want to elaborate anything. My greetings on the occasion of the National Law Day and Constitution Day to all of you. And my special greetings and what we call congratulations to our cookie friends, students, for their excellent performance on the stage. And they had a flavor and a passion for the meeting. So I sincerely congratulate the student leaders coming here. So there are several things to talk about constitution, because I did a PhD, doctorate in constitutional law. Ambedkar wrote constitution, I did a PhD in constitutional law. Constitution, why today is being celebrated throughout India? Because our Prime Minister Modi has given a dictate. It has to be celebrated throughout India with a flavor that let people know what is constitution, what are the constitutional values, and anybody, any person assuming an office, either the High Court judge or Supreme Court judge, or a Union Council of Ministers, or a governor, or President of India, they take a oath on Indian constitution that I will abide by the constitutional values, the provisions of Indian constitution, without any fear or favor I will implement. That is the oath. Most of the functionaries or dignitaries they take before assuming the office. I will read only words, not sentences. What Ambedkar's philosophy, mission and vision behind writing the constitution? He was elected with the support of Muslim League to the Constituent Assembly. I repeat, from Bengal, he was elected to Constituent Assembly with the help and assistance of Muslim League. When India was divided into India and Pakistan, his seat went to East Bengal, that is Pakistan. He lost his seat. So how can he be the drafting committee chairman of the Indian Constitution? Then Nehru asked Prapul Jaikar from Maharashtra. He is not well. Ill. He asked him to resign. A seat was vacant. He was Ambedkar was contested from Maharashtra. He asked all the Congress people to vote for Dr. B.R. Ambedkar. In 1952 elections, Ambedkar was defeated in Lok Sabha elections. This is for your kind information. 51 general elections, Ambedkar's party, the Republican Party of India, got 15 seats. So this is the background. I just read it out the words, not sentences. What Ambedkar fought for? As a legal expert, a reminary, as a constitutional lawyer, he advocated strongly not equality, human equality. I underline human equality. Not gender equality, human equality. When the gender equality comes, Ambedkar fought for the rights of women, human rights of women through Hindu court bill. His bill was not accepted. He resigned from the Union Cabinet. Human equality. Equal opportunities for all human beings. Equal opportunities, not only equality. Equality without discrimination. No discrimination. He fought against discrimination. He fought for liberty, freedom, human dignity, the core value of the Indian Constitution, the core philosophy of Dr. B.R. Ambedkar, the core vision of Dr. B.R. Ambedkar is human dignity, human dignity, human dignity. We have to live like human beings, not like an animal existence. Human dignity. So
these things. And constitutional morality, it is not a mere constitution, I told you. It is a constitutional law. The social reformers fought for one human right, like girl child education or equality or something. But Ambedkar made all human rights as a constitutional law. It cannot be destroyed. It cannot be amended. Human rights cannot be amended, fundamental rights, part 3. So the greatness of Ambedkar lies, he made a constitutional rights. All human rights have become a constitutional rights, constitutional law. That is the greatness with Dr. B.R. Ambedkar. Rule of law. Rule of law. This is another important concept, because we are under the British rule for 182 years. So rule of law is one of the fundamental basis of Indian constitution. Humanism and human values. So, and social democracy through direct principles of state policy. Political democracy through fundamental rights. You see the difference. And this great visionary, how he has visualized and included in the Indian constitution, political democracy through fundamental rights, fundamental human rights, social democracy through direct principles of state policy. Basically, he envisioned a welfare state. Everybody should be happy. In the Indian democracy, and you see, in the ASEAN continent, Bangladesh, Pakistan, Afghanistan, Nepal, there with violence and bloodshed, but not in India. Suppose Amrit also sanctifies of Indian independence, vibrant functioning of the Indian democracy because of the constitution given by Dr. B.R. Ambedkar, that is Indian constitution. Really, you see what is happening in Taliban, that is Afghanistan, violation of human rights of women and children, suppression, arrest, hanging. Such things happens in India? No, never. Bangladesh, after revelation, within 3 months, Sheikh Mujibur Rahman was murdered violently. What type of democracies are functioning in ASEAN continent? Why India alone enjoys the peace, tranquility, justice as envisioned by Dr. B.R. Ambedkar? Because he gave to the people of India such a constitution, it will work during war and peace. During war time, it will become a unitary. The peace times, it is a federal. Yes, sir? తెలుగులో చెప్పన్నారు. అద్భుతమైన రాజ్యాంగాన్ని నేను ఇంగ్లీష్లో ఎందుకు చెబుతున్నానంటే మనందరం ఎడ్యుకేటెడ్ పీపుల్, వీ నో ఇట్ అండ్ ఆల్, ఇట్ డజంట్ మేక్ ఎనీ సెన్స్, నో ప్రాబ్లమ్ ఎట్ ఆల్. ఆయన తెలుగులో చెప్పన్నారు, అద్భుతమైన రాజ్యాంగాన్ని అంబేద్కర్ మనకి ఇచ్చాడు. ఈ రాజ్యాంగం పరిడి వెళ్ళి పనిచేస్తుందంటే ప్రజాస్వామ్యం, పార్లమెంటరీ డెమోక్రసీ, క్యాబినెట్ ఫార్మ్ ఆఫ్ గవర్నమెంట్ పనిచేస్తుందంటే ఆసియా ఖండంలో ఉన్న అనేక దేశాల్లో వైలెన్స్, రక్తపాతాలు జరిగి గవర్నమెంట్లు పడిపోయి లేచి డిక్టేటర్షిప్లు. పాకిస్తాన్ అండ్ బంగ్లాదేశ్ యు టేక్ జనరల్ ఎర్షాద్, మరి ఇక్కడ ఆయిబ్ ఖాన్, ఆహియా ఖాన్, ఆల్ ఖాన్స్ ఆర్ దేర్ ఇన్ పాకిస్తాన్. స్టిల్ దే వాంట్ టు మేక్ ఎన్ ఎంచర్. అంబేద్కర్ ఇస్ ఎ గ్రేట్ ప్రాఫెట్, గొప్ప ప్రవక్త. ఇండియా పాకిస్తాన్ విడిపోక తప్పదు అన్నాడు, విడిపోయింది కదా. థాట్స్ ఆన్ పాకిస్తాన్ అనే పుస్తకం రాశాడు 1942. ఓ అంబేద్కర్, ఓ అసలు భారతదేశంలో ప్రజలందరూ ఇలాగ పెద్ద సంచలనం కల్లోలో జరిగిందా లేదా. ఇంకొక విషయం చెప్పాడు ఆయన, పాకిస్తాన్ ఎప్పుడైనా మిస్అండర్స్టాండింగ్ చేస్తే పాకిస్తాన్ బి భద్రపడుతుంది ఇండియా అని చెప్పాడు. వై డిఫీటెడ్ పాకిస్తాన్ ఇన్ 1971 వార్, ఇన్ 1965 వార్, అండ్ ఎనీ వార్, ఇండియా ఈజ్ ద ఓన్లీ విన్నర్. ఐఎమ్ టెలింగ్ యూ, దిస్ ఈజ్ వాట్ ద ప్రాఫెసీ, పొలిటికల్ ప్రాఫెసీ ఆఫ్ డాక్టర్ బిఆర్ అంబేద్కర్. He is a great visionary, political philosopher, a social scientist. I have no words to describe. He is a great journalist, a great lawyer, a great statesman, not politician. Remember that, Ambedkar. There is a difference between statesman
and a what we call politician. Statesman is a universal, a great what we call vision, but politician is a very narrow-minded person. I don't want to name the party or the what we call the names of the political leaders. So Ambedkar's contribution is immense. Basically, right-centered constitution based on a welfare state concept and a democratic functioning of the government. That is what. So that is a great. That is the reason why we are remembering Ambedkar for his greatest contribution to the people of India. And this contribution, this constitution was given to whom? Not Prime Minister, not President, not Governor, not. It was given, we the people of India, we are the sovereign power to rule this nation. Anybody can imagine just like that and all. It was not compelled by anybody. It is his own consent, own intention. Day in and day out, how many hours, how many days he struggled to write this constitution. I want to clarify one thing. Meeku andariki cheppali. Ee rajyangane Ambedkar raasadu ante kondaru telugu takku vaallu. అంబేద్కర్ రాయలేదండి, చాలా మంది రాస్తే ఆయన సంతకం పెట్టాడంటారు. అంబేద్కర్ ఎందుకు రాశాడని చెప్తానంటే, డ్రాఫ్టింగ్ కమిటీలో 7 సభ్యులుంటే ఒకడు చచ్చిపోయాడు, ఒకడు రాజీనామా చేశాడు, ఒకడు ఫారెన్ పోయాడు, ఒకడు సిక్ అయిపోయాడు. ఎవడున్నాడండి రాజ్యాంగాన్ని రాయడానికి? అంబేద్కరే దిక్ అయ్యాడు. రియలీ, ఈవెన్ దిస్ వాజ్ క్లారిఫైడ్ బై ద ఎమినెంట్ లాయర్ లైక్ బొజ్జా తారకం అండ్ అదర్ కాన్స్టిట్యూషనల్ ఎక్స్పర్ట్స్. వై అంబేద్కర్ రిటర్న్ దిస్ కాన్స్టిట్యూషన్ మీన్స్, ఇంకొకటి, ఈ రాజ్యాంగాన్ని ఎవరో కాన్స్టిట్యూషనల్ ఎక్స్పర్ట్ బ్రిటిషర్ చేత రాయించాలని అనుకున్నారు ఇక్కడ లీడర్స్, ఇండియన్ లీడర్స్. అరే మీ దగ్గర మహామేధా ఉన్నాడు, ఒకడు ఉన్నాడు, ఆయన చేత రాయించడరా? మమ్మల్ని చూసి నవ్వుతారు, మళ్ళీ మేమే మీకు రాజ్యాంగాన్ని రాస్తే మిమ్మల్ని పాలించిన వాళ్ళని. ఎవరున్నారంటే, ఎవరున్నారంటే డాక్టర్ బీఆర్ అంబేద్కర్ లేడా? ఇన్ని శాస్త్రాలు చదివినాడు, ఇన్ని చదువులు చదివినాడు, ఇన్ని డిగ్రీలు చేసిన వాడు, మహామేధావి, జీనియస్. అందుకే ప్రపంచ దేశాలన్నీ అంబేద్కర్ బర్త్డే April 14th వరల్డ్ నాలెడ్జ్ డేగా సెలబ్రేట్ చేస్తున్నాయంటే, అంబేద్కర్ని ఒక మహా జీనియస్గా ప్రపంచం గుర్తించింది. మనం గుర్తించినా గుర్తించకపోయినా అని చెప్తున్నాను నేను. మనం గుర్తించాలండి, గుర్తించకపోతే న్యాయశాఖ మంత్రి నాకెందుకు ఏ పదవి ఇచ్చారు? తెల్లారి లేస్తే మిమ్మల్ని తిడతాను. కాంగ్రెస్ గవర్నమెంట్లో నాకెందుకు ఫస్ట్ లా మినిస్టర్ ఆఫ్ ఇండియా అంటే? నీ సేవలు కాంగ్రెస్ పార్టీకి కాదు బాబు, ఈ దేశ ప్రజలకు. వి ద పీపుల్ ఆఫ్ ఇండియా రిక్వైర్ యువర్ సర్వీసెస్ యాజ్ అ లా మినిస్టర్, ఫస్ట్ లా మినిస్టర్ ఆఫ్ ఇండిపెండెంట్ ఇండియా. ఎవరు లేరా అంబేద్కర్ తప్ప? అంటే ఎవరు లేరు, గాంధీ కూడా యాక్సెప్ట్ చేశాడు, అది మీకు చెప్తున్నాను. ఎవరికి ఇద్దామని అంటే అంబేద్కర్కి ఇవ్వడు, నేను చెప్పాడు. ఏ మాట కామాట చెప్పుకోవాలి. గాంధీని మనం తిట్టవలసిన అవసరం లేదని ప్రతి చోట చెప్తాక ఆ తిట్లు ఇలా అవన్నీ అయిపోయాయి. అంబేద్కర్ చేశాడు, మనకెందుకు? గాంధీ నేషనల్ లీడర్గా మొత్తం భారతదేశం అంతా యాక్సెప్ట్ చేసినప్పుడు మనం తిట్టవలసిన అవసరం లేదని మీకు అందరికీ చెప్తున్నా. ఆయన ఏం చేశాడు, ఏం అవన్నీ అనవసరం. కానీ ఈజ్ అ నేషనల్ లీడర్, నేషనల్ మూమెంట్ను ఒక మాస్ మూమెంట్గా చేసి ప్రజల్లో చైతన్యాన్ని కలిగించి ముందుకు తీసుకెళ్ళి పాప్, అవన్నీ అందరికీ తెలిసినవి కదా. ఇప్పుడు మనం గాంధీని తిట్టడం ఎందుకు? అది నా అపీల్ టు ఆల్ ది వాట్ కాల్ ది అంబేద్కర్ రైట్స్. సో ది మీన్స్ ఇన్వాల్యుబుల్ కంట్రిబ్యూషన్, అలాంటి అమూల్యమైనటువంటి తన ప్రాణాన్ని, తన కాలాన్ని, తన హెల్త్ని, ఆరోగ్యాన్ని లెక్క చేయకుండా అంబేద్కర్ రాత్రి పగలు అలాగ యాజ్ గివెన్ ఎ రిప్లై ఇన్ ద కాన్స్టిట్యూట్ అసెంబ్లీ డిబేట్స్ జరిగినప్పుడు, ఎవ్రీ ఆర్టికల్ ఆన్ ఎవ్రీ ఆర్టికల్ ఈ హాజ్ గివెన్ ది ఎక్స్ప్లెనేషన్. ప్రతి ఆర్టికల్, ఈ ఆర్టికల్ ఎందుకు పెట్టాం, Article 368 కాన్స్టిట్యూషన్ అమెండ్మెంట్ ఎందుకు పెట్టాం, ఎమర్జెన్సీ ప్రొవిజన్స్ 352, 356 and 360 ఎందుకు పెట్టాం, ఎలాబరేట్. అసలు అంబేద్కర్ లేచి కాన్స్టిట్యూషన్ మాట్లాడితే పిన్ డ్రాప్ సైలెన్స్, యాప్ సైలెన్స్. బాబు రాజేంద్ర ప్రసాద్, సర్దార్ వల్లభాయ్ పటేల్, జవహర్లాల్ నెహ్రూ, బద్రుద్దీన్ చాప్జీ, అందరూ ఎమినెంట్ పర్సనాలిటీస్, కృష్ణమాచారి, యాప్ అటెన్షన్ సైలెన్స్. దే రెస్పెక్టెడ్ the intellectual caliber and capacity of Dr. B.R. Ambedkar. Yes, you have to accept it. అయితే ఒక విషయం మీకు క్లారిఫై చేస్తా, ఏ మీటింగ్లో మాట్లాడేది చెప్తాను. అంబేద్కర్ ఇస్ నాట్ ఏ గాడ్. అంబేద్కర్ ఇస్ నాట్ ఏ గాడ్. అంబేద్కర్ ఇస్ హిస్టారికల్ పర్సన్, చారిత్రాత్మక పురుషుడు.
ఆయన పుట్టాడు ఏప్రిల్ 14th 1891, చనిపోయాడు 56 డిసెంబర్ 6. కంట్రిబ్యూట్ చేశాడు. ఈజ్ ఎ గ్రేట్ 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 క్రుసేడర్ ఆఫ్ హ్యూమన్ రైట్స్. ఎస్, నేను ఎక్కడ మాట్లాడి చెప్తాను, చాదర్ తరువులో మంచినీరు తాగడం, పులిచెరువులో నీరు తాగితే పెద్ద ఏమొస్తుందని కాదు. పుట్టిన ప్రతి ఒక్కడు, ప్రతి సిటిజన్, ప్రతి పౌరుడికి మంచినీరు తీరే హక్కు ఉంది, తాగే హక్కు ఉందని నిరూపించడానికి ఈ డ్రాంక్ ద వాటర్ ఫ్రమ్ ది మహత్ ట్యాంక్. అదొక మహా సత్యాగ్రహం ఉద్యమం చేశాడు. కలరం టెంపుల్లోకి వెళ్ళి టెంపుల్ ఎంట్రీ మూమెంట్ వాడు పెట్టాడు. అంటే విగ్రహాలకు నమస్కారం చేస్తే ముక్తి, అది కాదు ఆయన కాన్సెప్ట్. ఎవ్రీ హ్యూమన్ బీయింగ్ హెస్ ఎ రైట్ టు వర్షిప్ ఈజ్ లైకింగ్ గాడ్. ప్రతి మానవుడికి తన ఆరాధ్య దైవాన్ని వర్షిప్ చేసి ఆరాధించుకునే హక్కు ఉంది అని నిరూపించి ఆర్టికల్ 25 పెట్టాడు. మంచినీరు తాగే హక్కు ఆర్టికల్ 21లో ఉంది. రైట్ టు ప్రైవసీ ఆర్టికల్ 21లో ఉంది. రైట్ టు హెల్త్ ఆర్టికల్ 21లో ఉంది. సుప్రీంకోర్టు అనేక జడ్జిమెంట్స్లో మీకు చాలా జడ్జిమెంట్స్ ఉన్నాయి. మినరల్ బై మిల్స్ కేసు కానీ, లేకపోతే ఉన్నికృష్ణ కేసు కానీ, చంపక దొరైరాజన్ కేసు కానీ, ప్రమోషన్స్ గురించి, రిజర్వేషన్స్ గురించి, రిజర్వేషన్స్ గురించి జస్టిస్ చిన్నపరెడ్డి ఏమంటాడంటే, ఈజ్ ఎ గ్రేట్ లీగల్ డిమినరీ. కాస్ట్ డిస్క్రిమినేషన్, ఎడ్యుకేషనల్ అనవేర్నెస్, ఎకనమిక్ బ్యాక్వర్డ్నెస్, ఈ మూడు సిన్నర్స్ ఆర్ ది డెవిల్స్. వీటిని సరి చేయాలంటే రిజర్వేషన్స్. అంబేద్కర్ రిజర్వేషన్స్ ఒక 100 ఏళ్ళు పెట్టమనే లేదు, 10 ఇయర్సే చెప్పాడు. ఎందుకు చెప్పాడంటే, శతాబ్దాలుగా 5000 సంవత్సరాలుగా నీటికి, చదువుకి, మానవతకి దూరం చేయబడిన ప్రజలు, నా ప్రజలు కూడా సమానంగా జీవించాలి భారతదేశంలో. అందుకోసం ఈ ఉద్యమాలు చేశాడు. అన్టచబిలిటీ, డిస్క్రిమినేషన్ ఉంది కనుక దాన్ని నిషేధించాడు ఆర్టికల్ 17 పెట్టి. కాన్స్టిట్యూషనల్ లా, ఇట్ ఈజ్ నాట్ జస్ట్ ఏ ప్రొవిజన్ ఇన్ ద ఇండియన్ కాన్స్టిట్యూషన్. ఫండమెంటల్ రైట్స్ పార్ట్ 3లో కేవలం ఒక ఆర్టికల్ కాదు, ఇట్ ఇస్ ఏ కాన్స్టిట్యూషనల్ లా. ఎనీ ఫార్మ్ ఆఫ్ ప్రాక్టీస్ ఆర్ వాట్ వి కాల్ అబ్జర్వింగ్ ద అన్టచబిలిటీ ఇస్ అన్ అఫెన్స్ అండ్ ఎ సిన్. నోటి మాటలు చెప్పడం వేరు, ఒక రాజ్యాంగ చట్టాన్ని చేసి ఇది ఎవరు బద్దలు పట్టడానికి వీలులేని ఒక ఒక పెద్ద ప్రయత్నాన్ని చేసి ఆయన వెళ్ళాడు. సో అంబేద్కర్ పురాణ పురుషుడు కాదు, లేకపోతే దేవుడు కాదు. ఐఎమ్ ఎ గ్రేట్ ఫ్యాన్ ఆఫ్ అంబేద్కర్, బట్ ఈజ్ ఎ హిస్టారికల్ పర్సన్. ఈ మేడ్ ఇన్ ఇమ్మినెంట్. అండ్ అంబేద్కర్ దళిత కులానికో మార్ కులానికో భారతదేశం పరిమితం అనుకుంటారా? నో, నాట్ ఎట్ ఆల్. ఈజ్ అన్ ఇంటర్నేషనల్ సిటిజన్. ఆయన వ్యక్తిత్వం హిమాలయ పర్వతాలు అంట ఎత్తులో ఉంది. ఆయన మరీ తిన్న జూమ్లో తీసుకొచ్చి పెట్టి అంబేద్కర్ దళిత లీడర్ అంటే నేను చాలా సిగ్గుపడతాను. ఐ డోంట్ యాక్సెప్ట్ ఇట్. ఐ ప్రొనౌన్స్ అండ్ అనౌన్స్ పబ్లిక్లీ, వద్దండి, ఆయన చాలా గొప్ప లీడర్ అండి, గొప్ప మానవతావాది. మానవతావాదాన్ని మమతానురాగాలతో గానం చేసినటువంటి నాయకుడు అంబేద్కర్. మామూలు నాయకుడు అయినవనా? ఆయన స్వార్థం ఏమైనా ఉందా ఇవన్నీ చేయడంలో? నెవర్ అండ్ ఎవర్. ఒక కారణం గురించి పుట్టాను నేను, చేసి నా ప్రజలకు. కాన్స్టిట్యూషన్ దళితుల గురించి రాసిందో, బీసీల గురించి రాసిందో కాదండి. అగైన్ ఐ టెల్ యూ, వి ద పీపుల్ హావ్ బీన్, భారత ప్రజలందరి కోసం రాసి ఇచ్చాడు ఈ రాజ్యాంగాన్ని. అందరూ హ్యాపీగా ఉండాలి, అందరూ సమానంగా ఉండాలి, అందరూ గౌరవంగా బ్రతకాలి. పక్షుల్లాగా, పశువుల్లా కాదు, మానవుల్లాగా బ్రతకాలి, గౌరవంగా గౌరవించబడి బ్రతకాలి. దాన్ని చట్టబద్ధం చేసి ఒక రాజ్యాంగ చట్టాన్ని మనకి ఇచ్చాడు. అలాంటి మహనీయుణ్ణి భారత రాజ్యాంగ దినోత్సవం రోజున మనం ఆయన్ని స్మరించుకోవడం, ఇట్స్ ఎ గ్రేట్ బ్లెస్సింగ్ ఫర్ ఆల్ ఆఫ్ అస్. అందరికీ భారతదేశంలో మనుషులు, ప్రధానమంత్రి, ప్రెసిడెంట్ అందరూ కూడా ఈ రోజున అసెంబ్లీలో, మీటింగ్లో కాంగ్రెస్ పార్టీ బాయ్కాట్ చేసి మేము రామని చెప్పాము. అందరూ వెళ్ళి ఆయన ఫోటోకి దండ వేసి ఆయన నమస్కారం చేసి కాన్స్టిట్యూషన్ కూడా అక్కడ పెట్టి భారత రాజ్యాంగం, గొప్ప రాజ్యాంగం, గొప్ప రాజ్యాంగాన్ని మనకి ఇచ్చాడు. భారతదేశంలో అడ్మినిస్ట్రేషన్, పరిపాలన ఎలా జరగాలంటే డీటెయిల్డ్గా రాశాడు. అంత సెంట్రల్ స్టేట్ రిలేషన్స్ డీటెయిల్డ్గా రాశాడు. న్యాయ వ్యవస్థ, ఇండిపెండెన్స్ ఆఫ్ ద ఇండియన్ జ్యుడిషియరీ, ఒక న్యాయమూర్తి తాలూకా క్యారెక్టర్ అండ్ కాంటాక్ట్ షుడ్ నాట్ బి డిస్కస్డ్, క్రిటిసైజ్డ్ ఆన్ ద ఫ్లోర్ ఆఫ్ ద హౌస్.
చాలా గట్టిగా బిగించి పెట్టాడు. ఇప్పుడు మనం ఇంత స్వేచ్ఛగా ఉన్నామంటే న్యాయ వ్యవస్థ ఉండబట్టే, గుర్తుపెట్టుకోండి. మీడియా ఈజ్ ఆల్సో గ్రేట్ అడ్వకేట్ ఆఫ్ హ్యూమన్ రైట్స్. ఇక్కడ ఈ తప్పు జరిగింది, ఇక్కడ ఆయన కొట్టారు, ఇక్కడ రేపు వాళ్ళు రాస్తేనే ప్రపంచానికి తెలుస్తుంది. ద వరల్డ్ నోస్ ఓన్లీ త్రూ మీడియా రిపోర్ట్స్. అందుకే ఆర్టికల్ 19(1)లో పెట్టాడు. ఒక్కొక్క ఆర్టికల్ 21 రైట్ టు లైఫ్ అండ్ లిబర్టీ మామూలుగా ఆలోచించి పెట్టలేదు అంబేద్కర్. రైట్ టు ఇన్ఫర్మేషన్ సమాచార చట్టం అందులో పెట్టాడు. అందుకే ఇప్పుడు మొన్న వచ్చింది సమాచార చట్టం. ఫ్రీడమ్ ఆఫ్ ది ప్రెస్ అందులోనే పెట్టాడు. సుప్రీంకోర్టు చెప్పింది ఇంకొక రోజులు పెట్టవలసిన అవసరం లేదని. ఫ్రీడమ్ ఆఫ్ స్పీచ్ అండ్ ఎక్స్ప్రెషన్, నా అనుభవాలు, నా ఆలోచనలు, నా ఫీలింగ్స్ ఇతరులకు చెప్పాలంటే ఆ స్వేచ్ఛ నాకు ఉంది. అలా ఉండబట్టి ఈరోజు మీతో మాట్లాడగలుగుతాను. అదర్వైజ్ ఐ బి అరెస్టెడ్. బికాస్ దేర్ ఇస్ నో ఫ్రీడమ్ ఆఫ్ ది ప్రెస్ ఆర్ ఫ్రీడమ్ ఆఫ్ ది స్పీచ్ అండ్ ఎక్స్ప్రెషన్. ఇంటర్నేషనల్ యూనివర్సల్ డిక్లరేషన్ హ్యూమన్ రైట్స్ ఆల్సో ఆర్టికల్ 19 సేస్ దట్ ఫ్రీడమ్ ఆఫ్ స్పీచ్ అండ్ ఎక్స్ప్రెషన్, ఫ్రీడమ్ ఆఫ్ ఒపీనియన్స్. మన కాన్స్టిట్యూషన్ రాయకముందు చాలా క్షుణ్ణంగా సవివరంగా అంబేద్కర్ యూనివర్సల్ అంటే సార్వత్రిక మానవ హక్కుల ప్రకటనని చాలా సవివరంగా ఆయన అధ్యయనం చేసి అందులో చాలా ప్రొవిజన్స్ ఫండమెంటల్ రైట్స్లో ఆయన పెట్టారు. ఫండమెంటల్ రైట్స్ అని రాశారు కానీ అవి ఫండమెంటల్ హ్యూమన్ రైట్స్ అని నేను అంటాను. చాలా డైరెక్ట్ ప్రిన్సిపల్ స్టేట్ పాలసీని ఫండమెంటల్ రైట్స్గా డిక్లేర్ చేసింది. ఆయన ఎప్పుడు రాశాడు? ఆర్టికల్ 45 and 46 రైట్ టు ఎడ్యుకేషన్ ఎప్పుడు రాశాడు? 49 రాశాడు. ఎప్పుడు వచ్చింది చట్టం? మొన్న వచ్చింది 2010 వచ్చిందా? ఆర్టికల్ 21(a)(86) కాన్స్టిట్యూషన్ అమెండ్మెంట్ రైట్ టు ఎడ్యుకేషన్. 6 సంవత్సరాలు అండి, 14 సంవత్సరాల పిల్లలందరికీ స్టేట్స్ రెస్పాన్సిబిలిటీ టు వాట్ యుల్ ప్రొవైడ్ ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్. పేద వర్గాలకి ఎక్కడ చేరుతుంది అండి? మీరు కాన్వెంట్ స్కూల్స్, నేషనల్ స్కూల్స్, ఇంటర్నేషనల్ స్కూల్స్ పిల్లలు డబ్బులు నేను వెళ్తే పేద వర్గాలు, నిమ్న వర్గాలు ఉన్నటువంటి వీళ్ళందరూ ఎక్కడ చదువుకుంటారు? ఈ పిల్లలందరూ శతాబ్దాలుగా ధిక్కరించబడ్డారు, నిరాకరించబడ్డారు చదువు కోసం, మళ్ళీ అదే కొనసాగిస్తారా? అంబేద్కర్ ఉద్దేశం అది కాదు. మార్చాలి, ఈ సమాజాన్ని మార్చాలి, సమసమాజాన్ని నిర్మించాలి అంటే ఏదో ఒకటి చేయాలి, కొత్త విషయం చేయాలి. సో ఇవన్నీ ఒక రాజ్యాంగ చట్టాన్ని మనకిచ్చి ఆయన బాధ్యతలు నెరవేర్చి అంతర్ధానం అయ్యాడు. సో అంచేత అంబేద్కర్ ఒక చారిత్రాత్మక పురుషుడు. భారత ప్రజాస్వామ్యం ఉన్నంత వరకు అంబేద్కర్ బతికే ఉంటాడు, చిరంజీవిగా ఉంటాడు ప్రజల హృదయాల్లో. భౌతికంగా లేకపోవచ్చు కానీ భౌతికంగా లేకపో ఎందుకు ఈ రోజున మనం అంబేద్కర్ స్మరించుకుంటున్నాం? రాజ్యాంగం గురించి మాట్లాడుకునేటప్పుడు అలా అంబేద్కర్ గురించి మాట్లాడతాం కదా. ఆ రాజ్యాంగాన్ని రాశాడంటే ఆయనే రాశాడు. అయితే ఆయన ఒక రెండు విషయాలు చెప్పాడు, రెండు విషయాలు చెప్పి ముగిస్తా. ఏమంటాడంటే, రాజ్యాంగం సరిగా పనిచేయకపోతే ఇట్ ఈజ్ నాట్ ది ఫాల్ట్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్. ద కాన్స్టిట్యూషన్ ఈజ్ నాట్ వర్కింగ్ ప్రాపర్లీ. ఇట్ ఈజ్ నాట్ ది ఫాల్ట్ ఆఫ్ ది కాన్స్టిట్యూషన్, ఇట్ ఈస్ ద ఫాల్ట్ ఆఫ్ ది రూలర్స్ హు ఆర్ ఇంప్లిమెంటింగ్ ద కాన్స్టిట్యూషన్. ఈ రాజ్యాంగాన్ని అమలుపరిచే పాలకులు తప్పు తప్ప రాజ్యాంగం తప్పు కాదన్నాడు. ఇంకొక విషయం, ఒక వార్నింగ్ ఇచ్చాడు. మేము ఇంత కష్టపడి కాన్స్టిట్యూషన్ రాశాం కదా, వీ గాట్ ఏ పొలిటికల్ జస్టిస్, వీ గాట్ ఏ పొలిటికల్ జస్టిస్ బట్ వీ డోంట్ గెట్ ఏ సోషల్ జస్టిస్ అండ్ ఎకనామిక్ జస్టిస్. ఇఫ్ యూ డోంట్ అచీవ్ ది సోషల్ జస్టిస్ అండ్ ఎకనామిక్ జస్టిస్, ద విక్టిమ్స్ అండ్ సఫరర్స్ ఆఫ్ ది సిస్టమ్ విల్ డిమాలిష్ ద బిల్డింగ్ ఆఫ్ డెమోక్రసీ ఇన్ ఇండియా. బీ కేర్ఫుల్. ఎక్కడ చెప్పాడు? భారత రాజ్యాంగ పరిషత్ సభలో చెప్పాడు. ఆన్ 26 నవంబర్ 1949 నైట్ మిడ్నైట్. డేరింగ్ డాషింగ్ హీరో, మై హీరో డాక్టర్ బిఆర్ అంబేద్కర్, మై రోల్ మోడల్ డాక్టర్ బిఆర్ అంబేద్కర్. ఎస్, సో నేను అందుకే ఐ ప్రొఫైండ్లీ అనౌన్స్ దట్ ఐఎమ్ ఎ హెయిర్ ఆఫ్ డాక్టర్ బిఆర్ అంబేద్కర్, అంబేద్కర్ వారసుడు అని చెప్తా. కారణం ఏంటంటే, అంబేద్కర్ అంత విజ్ఞానం మనకు లేకపోయినా ఏదో ఒక 120 degrees 16 డాక్టరేట్లు చేశాం, ఇంకా చేయాలి ఒక 200 degrees చేస్తే ఆ తాలూకా వాంఛ పరిపూర్ణం అవుతుంది. మా గురుగారు చేశారు కదా, రోల్ మోడల్. ఇఫ్ యూ వాంట్ టు పే ట్రిబ్యూట్స్, దిస్ ఇస్ ద వే యూ హ్యావ్ టు పే ట్రిబ్యూట్స్ టు ఏ గ్రేట్ వాట్ యు కాల్. అన్ని విషయాల్లో ఆయన ముందున్నాడండి. ఆయన ఏదో ఒక విషయంలో కాదు, ఇస్ అ లా కాలేజ్ ప్రొఫెసర్, ఏ గ్రేట్ అడ్వకేట్. ఇలాగ ఎవరైనా విక్టిమ్స్ వస్తే తన డబ్బులతో ఖర్చు పెట్టి కోర్టులో కేసులు వేసి గెలిపించి వాళ్ళకి ఇచ్చేవాడు. ఎవరు ఈ రోజుల్లో ఎవరైనా ఉన్నారు అలాంటి అడ్వకేట్స్? యూ షో మీ 1 పర్సన్
డబ్బులు ఎలా లాగాలి జలగల్లాగా ఆలోచిస్తారు తప్ప మన లాయర్ సోదరులు ఏమనుకోకండి ఇలా చెప్తున్నాను. ఈ లిటిగేషన్స్ అందరికీ వాళ్ళే కారణం అండి నేను చెప్తున్నాను. మా జడ్జి గారికి తెలుసు, జస్టిస్ చంద్రయ్య గారు. ఇప్పుడు ఏదైనా వచ్చినప్పుడు మాట్లాడి దాన్ని ఏదో సయోధి చేసి ఇలా కాదండి కొంచెం మనం మాట్లాడుకొని ఏదైనా పీస్ఫుల్గా సెటిల్ చేద్దామంటే ఒక ఆర్బిట్రేషనో లేకపోతే ఒక నెగోషియేషనో మీడియేషన్ చేస్తే ఇష్యూ సెటిల్ అవుతాయి వితౌట్ ఏ లీగల్ ప్రాబ్లం. అలా లేదు, డబ్బులు రావాలని చెప్పి ఎందుకంటే 2-3 ఏళ్ళు నడుస్తుంది, వాయిదాకి వచ్చినప్పుడు అలా డబ్బులు ఇవ్వాలి. వీ కెన్ ఆల్సో డూ సమ్ సోషల్ సర్వీస్ ఆర్ ఎ హ్యూమన్ సర్వీస్ బై అప్లయింగ్ అవర్ నాలెడ్జ్ టు గివ్ ఏ సొల్యూషన్ టు ది విక్టిమ్స్ ఆర్ ది హూ ఆర్ ఫేసింగ్ ద ప్రాబ్లమ్స్ ఆర్ లీగల్ ప్రాబ్లమ్స్. ఇవన్నీ అంబేద్కర్ ఈజ్ ఎ ప్రాక్టికల్ పర్సన్ చేసి చూపించాడండి మనం. సో అలాంటి మహనీయుడిని స్మరించుకోవడం నన్ను కూడా పిలిచి ఆ పెద్ద జడ్జి గారు వచ్చి ఆయన లీగల్ రివ్యూ నేనేముంది చాలా చిన్నవాడిని, ఐఎమ్ ఎ వెరీ స్మాల్ బాయ్, ఐఎమ్ ఎ స్టూడెంట్ ఇన్ ద ప్రాసెస్ ఆఫ్ లర్నింగ్, సో వాట్ కెన్ ఐ స్పీక్ బిఫోర్ హిమ్. నేనేం మాట్లాడినా అది చాలా చిన్నదే అవుతుంది, అయినా మాట్లాడతాను, మాట్లాడుతున్నాను. అందుకే ఎందుకు అంబేద్కర్కి నేను కూడా నా తాలూకా నివాళులు అర్పించాలి, ఆయన మేధా సంపదను ఒకసారి కొనియాడితే అది ఒక ఆశీర్వాదం నాకు అని చెప్పి. సో ఇలాంటి అవకాశాన్ని ఇచ్చినటువంటి మురళీధర్ గారు అండ్ యాదగిరి గారు, మా ఆల్ ఇండియా రైట్స్ ప్రొటెక్షన్ సొసైటీ సభ్యులు చంద్రశేఖర్ వీరందరూ ఉన్నారు, నేనంటే వాళ్ళకి చాలా ప్రేమ. నన్ను పిలిచారు, ఫోన్ చేసి చెప్పి సుధాకర్ గారు మీరు వారు పెద్దవారు జడ్జి గారు వస్తున్నారని నాకు తెలియదు. యాక్చువల్గా నిజంగా నాకు తెలియదు. ఇక ఈ పని మీద నేను వైజాగ్ నుండి హైదరాబాద్ వచ్చాను. రియల్ అంటే ఆయనకి నివాళులు అర్పించడం కూడా ఆశీర్వాదం, అది నేను చెప్పేది. జన్మ తరిస్తుంది అన్ని రోజులు కాదు కదా, ఆయన బర్త్డే రోజున, నిర్యాణం రోజున, ఈ కన్స్టిట్యూషన్ రోజున ఒక 3 డేస్ మనం సంవత్సరం. అంటే నేను చెప్పేది రాజ్యాంగ విలువలను కాపాడుతూ రాజ్యాంగాన్ని తోలనాడకుండా రాజ్యాంగాన్ని ధిక్కరించకుండా, ఎవరైనా రాజ్యాంగాన్ని ధిక్కరించే చట్టం చేస్తే అది కథం, సుప్రీంకోర్టు కొట్టేస్తుంది, ఆ చట్టాన్ని కొట్టేస్తుంది. ఎనీ లా అల్ట్రా వైర్స్ ఆఫ్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా అగైన్స్ ది ప్రొవిజన్స్ ఆఫ్ ఫండమెంటల్ రైట్స్ ద సుప్రీం కోర్ట్ విల్ స్ట్రక్ డౌన్ బికాస్ ద జుడిషియల్ రివ్యూ ఇట్ ఈస్ ది గ్రేటెస్ట్ పవర్ గివెన్ టు ది ఇన్ ద హ్యాండ్స్ ఆఫ్ ది జుడిషియరీ. ఆర్టికల్ 32 సుప్రీం కోర్ట్ అండ్ 226 హైకోర్ట్స్ ఆఫ్ ఆల్ హైకోర్ట్స్ ఆఫ్ ది స్టేట్స్ దే ఆర్ హ్యావింగ్ ఎంపవర్డ్ టు మేక్ ఏ టు స్క్రూటినైజ్ ది డెసిషన్స్ ఆఫ్ ది వాట్ యు కాల్ ఎ పాలసీ ఆర్ ది లాస్ ఆర్ ది రూల్స్ ఆర్ జీవోస్ ఆఫ్ ది గవర్నమెంట్స్ వెదర్ దే ఆర్ ఇన్ ట్యూన్ విత్ ది కాన్స్టిట్యూషనల్ వాల్యూస్, రాజ్యాంగ విలువలకు అనుగుణంగా ఉన్నాయా లేదా. ఆర్డినెన్సెస్ ఎన్నిసార్లు ఇష్యూ చేశామండి, నేను లెక్క పెడితే 700 సార్లు ఆర్డినెన్స్ ఇష్యూ చేశారు. యూపీఏ గవర్నమెంట్ 61 సార్లు వేసింది ఆర్డినెన్స్. చాలా విపత్కర పరిస్థితుల్లో ఎక్స్ట్రీమ్ కండిషన్స్లో చేయాలి ప్రతిదీ ఆర్డినెన్స్లు. సిబిఐ ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ తాలూకా పదవులు పెంచాలంటే ఆర్డినెన్స్ ఇచ్చేసి, నీకు ఇంత మెజారిటీ ఉంది అక్కడ, నీకు సభ పెట్టు, లోక్సభ రాజ్యసభ సమావేశం పెట్టు, అందులో చర్చించు, నువ్వు ప్రజల కోసం చట్టం చేస్తుంటే రాజ్యాంగాన్ని ఇంప్లిమెంట్ చేయాలి కదా, ఇదేనా ఇంప్లిమెంట్ చేసేది. నువ్వు చర్చించి బాగోగులు ఆలోచించి ఏ ప్రజలు దాని మీద ప్రభావితం అవుతున్నారో వాళ్ళతో మాట్లాడి వాళ్ళ ఒపీనియన్స్ తీసుకొని నువ్వు చట్టం చేయాలి తప్ప నేను చట్టం చేశాను నువ్వు అనిపించవలసిందంటే ప్రజాస్వామ్యంలో చల్లదు. ఒక ఏడాది రైతులందరూ పోరాటం చూసారా, మీరు అలా చేస్తే ఇలాగే ఉంటుంది. నేను పార్టీలు వ్యక్తుల పేర్లు చెప్పను, అక్కర్లేదు, మీరందరూ చాలా మహామేధావు, నేను చెప్పాల్సిన అవసరం లేదు. అలా చేయకూడదు, డెమోక్రసీలో డిక్టేటర్షిప్ పనికిరాదు. డిక్టేటర్స్గా మారిన వాళ్ళందరూ చరిత్రహీనులు అయ్యారండి, చరిత్ర చెప్తుంది. నేనేం పేర్లు చెప్పను, అదే చెప్తున్నాను. నేషనలైజేషన్, అసలు అంబేద్కర్ విజన్ ఏంటి, నేషనలైజ్ చేయండి, వ్యవసాయం నేషనల్ చేయండి అన్నాడు, ఇండస్ట్రీని నేషనల్ చేయండి. ఎందుకంటే ఈ స్వాతంత్ర ఫలాలు అందరికీ చేరుతాయి, ఆ ఫలాన్ని భుజించి తృప్తి పొందుతారు, హ్యాపీగా ఉంటారు, ఆరోగ్యంగా ఉంటారు అని అంబేద్కర్ చెబితే ఎయిర్ ఇండియా ప్రైవేటైజేషన్, ఎల్ఐసి ప్రైవేటైజేషన్, బిఎస్ఎన్ఎల్ ప్రైవేటైజేషన్, ప్రైవేటైజేషన్ అంబేద్కర్ స్వయంగా చెప్పాడు, రాశాడు, మాట్లాడాడండి. ప్రైవేటైజేషన్ అగెన్స్ట్ పబ్లిక్ ఇంట్రెస్ట్, అగెన్స్ట్ ద వెల్ఫేర్ ఆఫ్ ది పీపుల్ ఆఫ్ ఇండియా రాశాడు, చెప్పాడు. ఈజ్ నాట్ ఇన్ ఫేవర్ ఆఫ్ ప్రైవేటైజేషన్. ఇంకా మనం ఎవరు ఇందిరాగాంధీని అప్రిషియేట్ చేయాలి, ఎందుకంటే ఆడపిల్లైనా బ్యాంక్స్ నేషనలైజ్ చేసి అందరికీ సబ్సిడీలు లోన్లు అవి గ్రాంట్ చేసి
విలేజ్ల్లో గ్రామాల్లో గిరిజన ప్రాంతాలు అక్కడ ఉన్నటువంటి రైతులు వాళ్ళు కూడా ఎన్నో డబ్బులు పొంది గవర్నమెంట్ స్కీమ్స్ ద్వారా బతికేందుకు అవకాశం కల్పించింది మహాతల్లి, పాదాలకు నమస్కారం. ఆ స్పిరిట్ ఏది, నేషనలైజేషన్ ఏది, అసలు చేయవలసిన అవసరం ఉందా? ఈ డబ్బులన్నీ ఎవరికి వెళ్తున్నాయి? డైరెక్టర్ ప్రిన్సిపల్ స్టేట్ పాలసీలో ఆదాయ సూత్రాలు రాశాడు, ద వెల్త్ షుడ్ నాట్ బి కాన్సన్ట్రేటెడ్ ఇన్ అ ఫ్యూ హ్యాండ్స్, దట్ విల్ డిఫీట్ ద ఇంట్రెస్ట్ ఆఫ్ ద వెల్ఫేర్ ఆఫ్ ద పీపుల్ ఆఫ్ ఇండియా. దట్ వాట్ అంబేద్కర్ సెడ్ దట్ ఇన్ రైటింగ్, డైరెక్టర్ ప్రిన్సిపల్ స్టేట్ పాలసీని రాశాడు. సంపద కొందరి చేతుల్లో మాత్రమే కేంద్రీకృతం, అదాని చేతుల్లోనా, రిలయన్స్ చేతుల్లో, అందులో పెడతావు అని వెళ్ళి, హౌ డేర్ యు ఆర్. ఎస్, మరి కొందరి చేతుల్లో కేంద్రీకృత అందరికీ ఆ ఫలాలు అందుతాయా? ఎందుకు అందుతాయి? స్టీల్ ప్లాంట్, వైజాగ్ స్టీల్ ప్లాంట్, అరే లాభాల్లో నడుస్తుందండి, లక్షల కోట్లాది రూపాయలు వస్తున్నాయి, దాన్ని తీసుకెళ్ళి అమ్మేస్తాను, కార్మికుల వల్ల నష్టం జరిగింది దానికి లేదే, లేదా ప్లాంట్ వల్ల నష్టం జరిగింది లేదే. ఎంతమంది 32 మంది ప్రాణత్యాగం చేసి, రక్త తర్పణం చేసి, ఏది రక్తం చిందించి, చెమట చిందించి, కన్నీళ్లు చిందించి సాధించుకున్నటువంటి సంపద అది విశాఖ ఒక్క ఆంధ్రుల హక్కు కాదు, విశాఖ ఒక్క జాతీయ హక్కు. ఇట్స్ ద రైట్ ఆఫ్ ది పీపుల్ ఆఫ్ ఇండియా, ఐఎమ్ టెలింగ్ యూ. బట్ నౌ యు ఆర్ సెలింగ్ ఇవే. ఆలోచించండి, మీరందరూ విజ్ఞలైనటువంటి వాట్ యు కాల్ పౌరులు, జస్ట్ థింక్ ఆఫ్ ఇట్ అండ్ ఆల్. ఇజ్ ఇట్ ప్రాపర్, ఇజ్ ఇట్ లాఫుల్, న్యాయమా అన్యాయమా? మీరు ప్రజలే మీరు తీర్పరు, నేను చెప్పేది ఏం లేదు. న్యాయమా అన్యాయమా? లాభాలు నడుచు సంస్థను తీసుకెళ్లి ప్రైవేట్ వాడికి ఇచ్చేస్తే ఆ రిజర్వేషన్స్ ఇంప్లిమెంట్ చేస్తాడా? చేయవలసిన అప్లికేషన్ అడుగుందా? ఎస్సీ ఎస్టీలకు ఉద్యోగాలు లేకుండా చేయాలంటే ఒక కుట్ర పన్నారు, ప్రైవేటైజ్ చేస్తే అసలు గొడవే లేదు. సైలెంట్గా మనం చేసేది కత్తి పట్టి పొడవకుండా చంపేయచ్చు. గ్రహిస్తున్నారా ఎంత అన్యాయం అండి? రిజర్వేషన్స్ ఇంప్లిమెంట్ చేసే బాధ్యత ప్రైవేట్ సెక్టార్ మీద లేదు. వాడు ఎందుకు చేస్తారండి? బార్గెనింగ్ పవర్ లేదు, ట్రేడ్ యూనియన్ ఉండదు, ఏముంటుంది? ప్రైవేట్ వాళ్ళ చేతుల్లోకి వెళ్తే వాడి ఇష్టం, ఎంత ఎవరిని తీసేయాలంటే అని తీసేస్తాడు, ఎవరిని వేసుకోవాలంటే అని వేసుకుంటాడు, బాలిస్ ఇవ్వాలంటే ఇస్తాడు, లేదు జీతం కూడా తగ్గించాలంటే తగ్గిస్తాడు, వాడి ఇష్టం. ప్రైవేట్ వాడిని మనం అడిగే హక్కు మనకుందా? కార్మికులకుందా? కార్మికుల చట్టాలని నీరు గార్చారు, దే షుడ్ బి ఇన్ ట్యూన్ విత్ ది ప్రొవిజన్స్ ఆఫ్ ది ఇండియన్ కాన్స్టిట్యూషన్. ఏం జరుగుతుంది కార్మిక చట్టాల విషయంలో? అది ఆ కోళ్ళు పెట్టాడు, దొంగకోళ్ళు. మంచి చట్టాలు ఉన్నాయి, అవన్నీ ఇంప్లిమెంట్ అవుతున్నాయి, దాన్ని ఎందుకు పాడు చేయడం? ఐఎమ్ క్వశ్చనింగ్ ద అథారిటీ. అంబేద్కర్ మేడ్ అస్ టు ల్యాండ్ టు క్వశ్చన్. అధికారాన్ని ప్రశ్నించమని చెప్పాడు, ఆయన ప్రశ్నించాడండి, ప్రశ్నించమని చెప్పాడు, డిమాన్స్ట్రేట్ చేశాడు. దాంతో కాదు, ఒక కాన్స్టిట్యూషన్ చట్టాన్ని ఇచ్చాడు, భారత రాజ్యాంగ చట్టాన్ని మనకి ఇచ్చాడు. సో ఐఎమ్ వెరీ థ్యాంక్ఫుల్ టు మురళీధర్ అండ్ యాదగిరి, చంద్రశేఖర్ దారి టీమ్. ఐఎమ్ పార్ట్ ఆఫ్ ద వాట్ యు కాల్ ఆల్ ఇండియా రైట్స్ ప్రొటెక్షన్ సొసైటీ ఫ్యామిలీ. సో ఐఎమ్ హ్యాపీ టు పార్టిసిపేట్ ఇన్ దిస్ మీటింగ్. ఐ హ్యాడ్ ద బ్లెస్సింగ్స్ ఆఫ్ జస్టిస్ చంద్రయ్య గారు. ఐ థాట్ ఆఫ్ ఇట్ నాట్ టు స్పీక్ యాక్చువల్లీ, బికాస్ ఈ మేడ్ ఇన్ ఎలాబరేట్ టాక్ అబౌట్ ద కాన్స్టిట్యూషనల్ వాల్యూస్ అండ్ ఆల్, ఈజ్ ఏ లీగల్ ఎక్స్పర్ట్ ఇన్ లిమినరీ. బట్ ఐఎమ్ జస్ట్ ఓన్లీ స్టూడెంట్, నాకు అంత జ్ఞానం లేదు, అంత నాలెడ్జ్ లేదు, అంత అవగాహన లేదు. కానీ నా ఫీలింగ్స్ కూడా, ఎందుకంటే ఫ్రీడమ్ ఆఫ్ స్పీచ్ అండ్ ఎక్స్ప్రెషన్ అంబేద్కర్ రాశాడు కనుక రాజ్యాంగంలో, అది నేను ఎక్సర్సైజ్ చేయడానికి 4 మాటలు మీతో మాట్లాడాను. మీకు అందరికీ సెలవు, జై భీమ్, విష్ యూ ఆల్ ద బెస్ట్, లాంగ్ లివ్ ఇండియన్ డెమోక్రసీ, లాంగ్ లివ్ ఇండియన్ కాన్స్టిట్యూషన్, లాంగ్ లివ్ ద ఫిలాసఫీ, విజన్ అండ్ మిషన్ ఆఫ్ డాక్టర్ బీఆర్ అంబేద్కర్. థ్యాంక్ యూ ఆల్.